ดึกแล้วยังไม่ได้นอนพี่น้องจ๋า แฟนข้อยเกาโฟมห้าชั้นให้ลูกค้า ต้องส่งพรุ่งนี้เช้าค่ะ งานเร่งพี่น้องค่ะ ลูกค้าเพิ่นก็สั่งจ่อโพดเนาะ สิบ่หลับก็เสียดายเงินพี่น้องเอ้ย ก็ต้องหลับแล้วก็ฝืนเอา ดึกก็อย่า มื้อนี้สิได้นอนง่ายบ่นี่ ห้าชั้นนะคะนี่ ยังไม่เสร็จนี่ ชั้นที่ 5 กำลังทำอยู่นี่ค่ะ น่าจะตี 1 ค่ะ คืนนี้ คิดว่าน่าจะตี 1 ตี 1 ตี 2 พัชชาคิดว่านะคะ เมื่อคืนก็พากันนอนดึกตี 3 เลยพี่น้องคะ มันบ่ได้เฮ็ดง่ายๆ ได้เฮ็ดโฟมค่ะพี่น้อง ทั้งค่าต้นถอกต้นทุน ค่าเหื่อค่าแฮง ป่านนั้นยังพากันต่อกันอยู่พี่น้อง ถ้าผู้ใดอยากได้ถูก พัชชาแนะนำว่าให้ซื้อโฟมมาแล้วตัดเองค่ะ ดีบ่ดีคนตัดบ่เป็นค่ะ เบิดโฟมหลายกว่าราคาที่สั่งพัชชาอีก อีหลีเด้อพี่น้องเอ้ย แต่ใผสนใจก็ให้สั่งล่วงหน้านี่เด้อพี่น้อง จัก 7 มื้อฮอด 10 มื้อเด้อค่ะพี่น้องค่ะ ขอร้องหลายๆ ค่ะ อย่าจับจูดเถาะ 3 มื้อ 4 มื้อเอางานนี่ ผู้เฮ็ดก็อยากได้เงินพี่น้องเอ้ย แต่มาว่ามันนอนกดดันเจ้าของนี่แหล้ว เร่งเจ้าของพุ้น ตี 2 ตี 3 ได้นอน ยังบ่เกาเด้อค่ะ นี่หากะตัดแล้วเด้อ ข้อเพิ่นเฮ็ดให้ตรงในทางใต้หั่นนะ อันนี้หากะตัดแล้วยังไม่เกา ถ้าเกาแล้วจะเนียนจะละเอียดมากพี่น้องคะ ก็จะบอกว่าโฟมบายศรีนะเนาะ ถ้าฐานสวยแบบสวยประกอบออกมาก็สวยค่ะพี่น้องคะ อันนี้เกาให้เรียบเนียนอีกครั้งหนึ่ง ใครสนใจก็โทรมาตามเบอร์โทรข้างบนนะคะ